둘 다 먹으라. 아마 무서워서 구해달라고. 깻잎 너무 무서워해. 쓰다듬어 봐요. 가까이 와주니까 좋은가 봐. 무서워서. 여기 있는 거 가보지도 않았는데 느낌으로 아는 것 같아. 깻잎이 너무 무서워해. 지금 냄새나 나서 그래. 뭐 냄새나 나가지고. 야간에 평소에 안 이랬잖아. 그러니까 공기 괜찮아. 콩잎 소리가. 콩잎 소리가 강력하네. 공기. 내 손 때문에 하는 건지 깻잎이가 구름에서 하는 건지 알 수가 없네. 눈을 들여서 주인네. 아빠 손 아니거든.